I got broads in Atlanta, just at the lean, the family. Credit cards and the scammers, hitting the licks in the van. Legacies, family, wait and see. అంటే మీ హీరో ఓడిపోయాడా? ఇప్పుడేం చేస్తాడు మీ హీరో? గాయపడిన సింహం నుంచి వచ్చే శ్వాస కర్చన కన్నా భయంకరంగా ఉంటుంది. ముందు ఎవడి మీద మెరుపంటే మునిగా పిడికిటిలో పిడుగులనే పట్టేది మునిగా అడుగేస్తే అదురు లోకాలే వెదురు ఎదురొచ్చే మునగానే నేరంట ఎవరు శక్తిని వెంటే ఉన్నా కానీ నీ జాబు మూడేనురా పగతీరగా మృత్యుపై వచ్చానురా పెనవేసే బంధాన్ని అగ్గై కాల్చేసావే గువ్వల్లే నవ్వేటి గుండెల్ని గుణపంతో చీల్చేసావే దైవశక్తి కదిలిందిరా అన్యాయం నోలించగా న్యాయం తొడగొట్టిందిరా దుర్మార్గుల దుర్మార్గ వంచకులను వధించగా ఆలు దుంపి చూలు దుంపి కదిలి వచ్చే గాలి నిప్పు కలసిన రూపం వెల్లువలాగా వచ్చిందంట పోటా పోటీ పోరున గెలుపు నేను వదిలేసి పోను మంత్రాల్ని తంత్రాల్ని మట్టి కలుపుతాను ఉప్పడిలా వస్తా ఇప్పుడు కురిపిస్తా పండిన నీ పాపానికి వడ్డీ వేసేరా దమ్ముంటరా కొట్టరా గాలి కూడి చౌకామురా